চিন্তা করো, চিন্তা করো, হকল চিন্তা তুমার। তুমি বুড়া বেটায় হকলতা চিন্তা করতায়। ও নাতিন, কুন বালা ডাকিলাম, আইলো নি? আইলো নি? ও তোর কাপড় চোপড় অনাইন বদলাইতে অত সময় লাগে নি, অনাইনটা বদলাইয়া বারই যাও, বারই যাও। ইখান গাঁও, ইখান তুমার শেয়ার নায়। ইনো যে আগে আছলায়, আচ্ছা, কিবা পড়াশুনা করছো, লেখাপড়া করছো, কাপড় চোপড় পিন্দিছো, নয় নকশি, এখন তো আর নেও আইছি, দেখো, তুমার শাড়ি পরিয়া। ও তো, তুমারে কত সুন্দর লাগের। ও বুঝা যায় যে তুমি গাঁওর ফুড়ি, গাঁওর ফুড়ি। দাদা, দেখো, তুমার কথায় শাড়ি পরছি, নাইলে আমি শাড়ি পরলাম না নে। আমি শাড়ি পরিয়া কমফোর্টেবল ফিল করতে পারি না। আমি কিন্তু শাড়ি পরিয়া কুনু কাজ করতে পারতাম না, আমি চুপচাপ বই থাকতাম। ও হুনো বা শুনা, ও হুনো, ইয়ার এক ফইল গলাত লাগাইলাম না কিতা, কাপড় পিন্দার কথা কইয়া। গাঁওর মানে মাতামাতি করইন, তুমি নিজে দেখছো না নি কও চাই, গাঁওত তা চলে নি কও, তুমি তান শেয়ার রইতা কাপড় চোপড় পিন্দিছো, নকশি কাপড় চোপড়, ইতা গাঁওর মানে পিন্দইন না, অতার লাগি গাঁওর মানে আনে তানে মাতইন, তুমি দেখছো না নি কও চাই। এখন তুমি যুদি কও কাম কাজ করতায় না, এখন কও আমি আরেক বিপদো পড়লাম নি, এখন তুমারে শাড়ি পিন্দার কথা কইয়া। আমি কিতা করতাম তে? আমি কিতা কুনুদিন পরছি নি কিতা? আমি সবসময় ফ্যাশনেবল ড্রেস পরিয়া অভ্যাস আমার, আমি ইতা পরিয়া পারতাম নায়। আমি যাইমুগি আবার, আমি থাকতাম নায় কেনে। যাইতায় নি? যাইতায় নি? তুমি কিতা ইনো নাই হরাইছো নি? নাই হরাইছো নি? ও হুনো বা শুনা, আমি কত আশা উয়া মা করছি, কইয়া লেখাপড়া শেষ করিয়া বাড়িত আইবায়, আইয়ারলে তুমারে হেঙ্গা এখান দিতাম। চিন্তা করতে তাইন fashion, fashion, face face করিস না আমার সামনে, বুঝছো নি? রাগ উঠি যায় গিয়া তুমরার ইতা মাত হুনলে। তুমার হকল কথার মাঝে ফট করি রাগ উঠি যায়। হ্যাঁ, আমি কইয়ার আমি পরতে পারি না, তে কিতা করতাম? আর হেঙ্গা, হেঙ্গা আবার কিতা? হেঙ্গা, হেঙ্গা চিনো না নি, হেঙ্গা বিয়া, তুমারে বিয়া এখান দিতাম, অখান কইয়ার, বিয়া এখান দিতাম। চিন্তা করো, আমি পরগনার মুরব্বি, সারা গাঁওর মানে আমারে চায় সালাম করইন, অতার লাগি তো আমি তুমারে চিল্লাইয়ার অদিন থাকি বুলে ইতা কাপড় চোপড় পিন্দিও না, পিন্দিও না, মানে যুদি দেখইন, আনে তানে মাতিবা, গাঁওর মানুষ কিতা, হাবুগুলি সমান নি, হাবুগুলির নিয়ত কিতা সমান নি, চউখ বালা নি অতা মানর। দেখো দাদা, আমার স্বপ্ন আছলো আমি বাইরে থাকি পড়াশুনা করিয়া আইছি যখন, তখন তুমার নামে একটা ইখানো হসপিটাল খুলমু। কিন্তু তুমার গ্রামর মানুষর যে মেন্টালিটি, আমার তো মনো অয় না আমি পারমু করিয়া কিচ্ছু খুলতাম। হাসপাতাল খুলতায়, ইতা তো বালা জিনিস, খুলো না তে, কুনু অসুবিধা আছে নি? ইতা তো বিয়ার বাদেও খুলতায় পারতায়, জামাই যেগু থাকবো অগুয়েও সাত বল দিলো, হ্যাঁ, আর হাসপাতাল এখান অইলে তো নিজরও বালা, কও চাই নিজে দেখো গ্যাস্ট্রিকর সমস্যা লাগি হাপ্তায় হাপ্তায় যাওয়া লাগে 7 মাইল দূরই হাসপাতাল, হনো গিয়া দোয়াই লওয়া লাগে। তুমি যুদি হাসপাতাল এখান খুলো, আর কুনতা অউক না অউক, দাদার তো খাই খেদমত করবায় না নি? হসপিটাল তো খুলতাম ঠিক আছে, আমি তো আমরার গ্রামো কয়েকদিন বাইরইছলাম, দেখলাম তো মানুষর যে দৃষ্টিভঙ্গি, হ্যাঁ, কেউ আমারে ডাক্তার করিয়া পাত্তা দিতো নায়, সবেউ তুমার ঠাকুভাইর নাতিনউ ভাববো। এই তুই আবার গাঁওর মানুরে কিতা মনো করস? কিতা মনো করস? ইতা সহজ সরল মানুষ, অশিক্ষিত মানুষ, ইতা অউ খেত খামার কররা মানুষ, ইতা অততা বুঝ পাইন নি কও চাই? ইতা তো হাসপাতাল এখান যুদি খুলস, তুই যুদি ডাক্তার অস, ডাক্তার অইয়া গেলে তো তারা তোর গেছে গেলে তো বুঝ পাইতো বা তুই ডাক্তার, তোরে অলা দেখিয়া বুঝ পাইবো নি? আর অউ যে তোর যে মুলউ কইছি না, নমুনার খায় কাপড়, অতা লাগাইয়া যে তুই গাঁওত আটিছত, মানে তোর বায় চাইবা না নি কুনু চউখ তেড়া করি? আমি মুলউ কইছি না নি, কইছি ইতা গাঁওত চলে না, যেতা চলে না, আখতা বিখতা আনুকা এখান লইয়া আইলে তুই, মানে ইতা চাইবাউ তো। সহজ সরল, সহজ সরল নি তুমার গ্রামর মানুষ, হ্যাঁ? বিয়া করতা যে এনিকান তো বুঝ পাইন, দেখতায় নি তুমি, প্রমাণ দিতাম নি তুমারে? কিতা প্রমাণ দেখাইছে? প্রমাণ লাগে তো তুমার? ঠিক আছে, তুমি আমার লগে চলো, আজকে থাকি আমার নাম দুনিয়া। ই কিতা কয় দুনিয়া কি বে? তোর নাম নু সবিতা রাখলাম, তো দুনিয়া অইলো কান থাকি? তুমি মনো করো আজকে থাকি আমি দুনিয়া, চলো, ঘরো চলো। যাই, প্রমাণ দেখাইমু তুমারে। ই কিতা কয়? না, আচ্ছা, যাও, যাও, আইয়া যাও। নাম বুলে দুনিয়া, দুনিয়ার একটা নাম অইলো নি, কত সুন্দর নাম রাখলাম। যা লাগাইছো তো, নমুনার কাপড় ওটা, নমুনার কাপড়। মানে দেখলে দাঁড়াও, দাঁড়াও, গ্লাসটা লাগাও। ইটা লাগাইতাম কি আমি? লাগাও না, আমি কইরাম তো, বালার লাগি কইয়ার। কিতা অইবো তে? দেখছো কি রুদ্র? হ্যাঁ। রুদ্রর মধ্যে চশমাটা লাগাইলে আরাম পাইবে। লাগাও। সারা জিন্দেগি গেল কি আনা চশমায়, আচ্ছা, আনা লাগাও না। চশমায়। চিন্তা করো, ও ওটা চশমা দিয়া কও চাই বাউ যাও। উচা নিচা দেখা যায়। সারা জিন্দেগি তো এমনও কাটাইলিলা, আর কত কাটাইতা? এখন একটু আরামসে কাটাও। ওই যে, মানে কিলা সাইন দেখবে তোর বায় দিয়া। আমার শরম শরম করে, শরম শরম করে। গাঁওর মানুষ ওই যে এখন বার অইছি, যদি কুনু কেউ যদি জিকায় আমারে বুলে, কিতা জুয়াব দিমু আমি কও? কিতা জুয়াব দিতায় আবার? যেটা কইবা, এটা কইবায়। ছাগল কুদাইতে কুদাইতে শেষ। হায় রে বা ছাগল। ইতা মানুষ, ইতা মানুষর ফয়দাও না, জাত না। কুন আন্দাজে ছাগলগুন ছাড়িলেন জানো? হ্যাঁ? বিয়ান অইলে তুমরা ছাগল ফালতায়, তুমরা বাড়ির জাগা তালে ফালো। নাইলে বাদ দিলাও। হ্যাঁ? হেমান অকল। কত গাইলাইতাম রে, মুখ নষ্ট অইয়া হারছে। খালি ধানো ছাগল চাইলা, ইয়া খসমা খসমা, মাত্র তুর দের, ওতার আগা খাইলাই। হ্যাঁ? গেলে তো আনিস মিয়া বাদ। বকলে আনিস মিয়া বাদ। মাতলেও খালি মাতি দে। ও যেন লেচু, লেচুর বেটি এগু। তো মানষর জাত নায়, মানষর জাত নায় আস্তাগু। পেশামুখী বেটি। সনদি বেটি লইয়া আইছে। ইগু তুতার আগে টিকার হিম্মত নাই। ফুর্দি উড়াইলিবো বেটি। হায় রে হায়, কি বিচার করিয়া সমাজো একটা মান কিতা বা, সম্মান ও আনিস মিয়া। কিতা বা? কিতা করো? না, কইয়া তুমার বেটিগু মাশাআল্লাহ, বড় বালা বেটি আনছো। ওই, বেটি ওই, ঠিক আছে। ওই, ইতা আমার টাকভাইয়ে দিছইন মিলাইয়া বেটিগু মানষর ফোনা। ওই, মানষর ফোনা, মানষর ফোনা, মানষর ফোনা। গা তেলি উলার চাও। আমারে চিনাইছে নি? আনিসে দুনিয়ার কুনুগুরে ডরায় না, তোর বেটিরে ডরায়, বাঘর লাখান। অত বেতালা, অত বেতালা মুখবাজ। কিতা বা আনিস ভাই, কিতা খালি একলা একলা ফুর্তি করো? আজিকালির ফুর্তি গান দেখি হমুকা ফিরে করো, আমারে হুনাও। বেটিগু মাশাআল্লাহ পাইছি, বেটিগু তো বালা, আমি আগেও তো কইলাম, থুড়া মাতে বেশ আরি। আর ওই বালা, বালা, বেটি বালা, জাতে বালা, কম জাত অইতো পারে, জাত বালা, জাত বালা। যে অইছে, টাকু ভাইর কথা মাতিলায়। টাকু ভাই, তান যে নাতিন এগু, ইগু তো, ইয়াল্লা, ছি, ছি, ছি। কি জাত কাপড় লাগাইয়া আটে দেখছো? ওই বা, ইখান তো আমি নিজেও তুমার টাকু ভাইরে কইতায় কিলা, বেটা পরগনার মুরব্বি, আর হোনা বা করে ইয়া নাতিন এগু যেতু লইয়া বার অয়, দেখছো নি এক অবস্থা? ইয়া মাবুদ এলাই। পথে ঘাটে বারনি বাদ দিলাইছি, পথে ঘাটে বারনি বাদ দিলাইছি। আমি আর কুনজা বারই, আমি আর কুনজা বারই, অখন ঘরো থাকি, ঘরো থাকি বারই না, কই চোখ ফাফিও। আওরর মাঝে বাড়ি এখান, বারইলেও দেখবায়, নানার নাতিন যেমন, কিতা কইতাম, ভাষায় মুখে দিয়ার না, ওলা তারা ঘুরইন। আর রবিশ দেখছো নি? ইগুরে হাড়ি ফিন্দাইলে কিতা অয় বা, জুয়ান ফুড়ি। ওই, আমি তো আমি মাতি। 22-23 বছর অইয়া আছে বউ। আমি ইখান বরাবর মাতি, কিন্তু ইখান তান বিশ্বাস মানইন না। কইন ডাক্তর বুঝইন নি তো, ডাক্তর। ডাক্তর না, অইবো, অইবো, অইবো। খানো ফার্মেসি কিতা, কিতা কইন, হসপিটাল খান খুলিতে বা খানো বুঝিন। ডাক্তর কিতা গরুর নি? তান মনো কর, ইতা বুঝো না, ঢং গাওয়াইছইন নাতিন ওগুরে। তুমি তো বা গাঁওর প্রেসিডেন্ট, আমার মাত হুনো, প্রেসিডেন্ট নায় তো, তুমি তো সেক্রেটারি। ওই সেক্রেটারি তুমি, আমি ফাউরিলছি। মাত অইলো গিয়া, ই যে পরিবেশ তারা শুরু করছে, ইতা ডাক্তর বানাইতা বানাইয়া তো বালা কাম করতা, ইখান থাকি তো বাদ অইযিবো গিয়া। ইগুর দেখা দেখি তো আরো হিকিবা। আমার যে বেটি যুদি দেখিলতো পারে ইলা, কইবো তাই অতা করতো। তুমি অখান মাতখান তুলো শুক্রবারে, আমিও আইমু আর। ইতা থাকি বারইন লাগবো, আমরা বিরত অওয়া লাগবো। ইতা নষ্ট করি দিবা, গাঁও নষ্ট করি দিবা, নাতিনে। টাকু ভাইর নাতিনে শেষ করিলছে। একদম টুর থাকি কাড়ি আনছো কি তুমি মাত ইখান, বুঝছো না নি? আমি গাঁওত মাততাম 2-3 সপ্তাহ কিতা বা করি, কিন্তু মাততাম পারি না কত দিন। কিন্তু কারণ ইনো যে বাকি যেতা সদস্য কইনছেন, ইতা আসানকার শিক্ষিত রে বা, প্রেসিডেন্ট বেটাও শিক্ষিত। ডাক্তর বুঝিন অইতো, গ্রামও বুঝিন উন্নত অইবো, ইতা অইবো, তে ওলা নি, ওলা নি। ও যেন বেটিগু জিন্নাত গড়া বেটি, চুল কিগড়াইয়া আটের বুতর লাখান। হ্যাঁ, আস্তা সারা গাঁওর ফুয়াইন ফুড়িন সারা লগ ধরিলিবা। নাউজুবিল্লাহ, আমি তো চাই না, আমি চাই না, আমার শরম করে, আমি চাই না। ইবা, ইবা তাইলে হবা যায়, ইবা, কারণ চকুর পাপ অইবো। সেবা তো, রোহিত মানে সেবা তো, ওই, সেবা তো। আমি না রবি। এখন ও ব্যাপারটা কিতা করা যায়, গাঁওত সবে মিলিয়া ও ব্যাপারটা তুলিয়া ধরো। এই যে বেটিয়ে সমাজ নষ্ট করিলার, টাকু ভাইয়ে সমাজ নষ্ট করিলার, হ্যাঁ? মাত তো ঠিক আছে, এখন তুমি অইলায় গিয়া গাঁওর এখন সেক্রেটারি, তুমি যুদি মাতো না, ই মাত ইখান তুলতো কে? মাত ইখান তুলো। নষ্ট করিলার ইখান তো নিজে দেখিয়া। না, আর পারা অইতো না। ওবা, এক মাত হুনো। জন্মিতে মুলি দৌড়, আর টানিয়া লাম্বা অইযিবো নি? অশিক্ষিতর ঘরো অগু ডাক্তার অইযিবো নি? না, না, কুনু লাইন নাই। ফ্যাশন আরম্ভ অইছে। ঢং আরম্ভ অইছে। নষ্ট। এক কাম করো। চলো, এখন চলো, এখন গিয়া আমরা, এখন গিয়া মাতখান তুলি তুলি যাও। এখন চলো। আও, আও। চলো। ছি, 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 ছি। বড় আশা করিয়া লাউ গাছটা লাগাইছি। গতবার তো বউত লাউ খাইছি। প্রত্যেক বছর বালা সবজি ধরে। বলি, ইবার যে কিতা যে অর, ইবার আর কুনটা আগা পাতা পাইয়ার না। ও তো কদুলা দিকে মরা লাগাই দিছে। আলে একটা ফাটা মরিও গেছে। ইটা তো মরা লাগাই দিছে, দিকে যে বার কিতা ওষুধ দিতাম। আর মর তো আর না, ওষুধে কামাইবো নি। দুনিয়ায় জ্বলি যায়, মানষে যায়, ইটা দুনিয়ায়। দুনিয়ায় জাগাত রইছে না। মানষর বেপরদামির যন্ত্রণা, আল্লায় মনো করো, আমরা রেডিয়া থাকি মনো করো, খালি কমাই কি আছো। বারা আনো গিয়া করতাম কিতা, নিজর গাঁও টাকু ভাইর নাতিন এগু যে বেপরদা লাগছিল, ওটাই মনো দুনিয়ায় জ্বলের না কিতা, ইয়া মালিক, আমার সবজি শেষ। গাঁওরও বাতাস বালা না, গাঁওটা একেবারে পাপে ভরি যাইছে। আর বারা গিয়া করতাম কিতা, টাকু ভাইর নাতিন এগু বিদেশ গিয়া 2 ক্লাস পড়ছে কিনা, হায় রে মুসন আর হায় রে ড্রেস পাল্টানির অবস্থা দেখি আমার মন চকুত বিষ বিষ করে গিয়া। সবজি অইতো কিলা, গাঁওত একবারে বাতাস দূষিত করি দিছে মানষে। বেপরদামি, বেপরদামি, হকলতা আইয়া গাঁওত ভরি গেছে। কিতা করতাম আর কিতা মারতাম, কিতা দোয়াই দিতাম, ইতা সবজি খেতো ভালা লাগে। দাদা, তুমি একটু দূরে সরিয়া গিয়া দাঁড়াও, সামনে আইও না। তুমারে আজকে আমি দুনিয়ার খেলা কারে কয় দেখাই। ই কিতা কও? আমি থাকতাম না নি সামনে? তুমি দাঁড়াও না গিয়া, দেখো না তুমি। আচ্ছা, তে আমি অনো সেবাত আছি। যাও, যাও। সেবাত আছি। ইয়া রে আল্লাহ। ও কৃষক ভাই, একটু এদিকে আও চাইন। একটা কথা আছে। দিদি, আবা, আমার ডাকছো নি? কিতা লাগিয়া? আচ্ছা, আইয়া, আইয়া। ইয়া, আমার কিতা ডাকরায় তুমি? দেখি আফা, আমারে ডাকছো নি না কিতা? আমি বড় খুশি অইয়া আইছি, তুমি দেখলাম না। কিতা লাগি ডাকছো আমারে? তুমারে রোজ দিন যাইতে আইতে আমি দেখি, তুমারে দেইখা আমার ভালা লাগছে। তুমি যদি রাজি থাকো, তে আমি তুমারে বিয়া করতাম। Hello, hello, hello. আমি কিচ্ছু কইলাম তো। ও, কিতা তো কইছো, ঠিক আছে, কানো কইলা, কারে কইলা? আর তো তুমারেও কইছি, ইখানো আর কেউ আছে নি? আমারে নি? অয়। বিয়ার কথা কইছো যেন, আমি কিলা তুমারে সামাল দিতাম? কইছে কাজী অফিসর কান্তে দেখানো, আমি আবার কিতা, মানষে আমারে কিতা কইবা? দেখরায় নি, চিন্তা কররায় নি? হারাম তো ভাই, তো ভাইয়ে কিতা করে? বিয়া করতো কি জাত জিবরা লাম্বা অইছে তার, আর ওতা কি জাত আনে তানে মাতইন, কত বদনাম করইন। আর এখন বিয়ার প্রস্তাব পাইয়া কিলা পাগল অইছে, বাদরে ছুইয়া বড়া বার করিলিছে, আর চিন্তা কররায় নি, হে বুলে আমার নাতিনরে বিয়া করতো। अच्छा, ठीक है। तो मियाँ भाभी राजी तो क्या करेगा काजी? चलो, हम अभी जाएगा। ইটা পাইয়ার নি কি জানি বেটার কাছে, পাইলে না নি গিয়া, দিতে কিন্তু কাম দিয়া করা লাগবে। না, এই যে বাদে সমস্যা অইতে পারে, আর আমার করে দেন গাছের আচ্ছা, আচ্ছা, চলো না। চলি, আমার ডেঙ্গুর চিন্তা করি, আর আমার তার কতটা সমস্যা আছে। তার মাঝে বা কিতা করে, সুযোগ পাইছি, ইটা একটা কথা মনেও মানে না, চলো অখন যাই গিয়া। চিন্তা করিলাম, চিন্তা করিলাম, কিলা তেলতেলাইয়া যার। হ্যাঁ? দেখরায় নি, দেখরায় নি, বাদরে ছুয়া, বেটার কতখান সাহস বাড়িছে। ভাতিজা রে, দেশর বাতাসর অবস্থা বুঝবায় নি? বুঝবাইয়ার। কি অবস্থা লাগছে? আর টাকু ভাইর নাতিনে কিতা করে? খবর রাখরে নি? রাখিয়ার সব আছে। আনিস ভাইরে তো হিদিন কইলাম, অনো ভাইয়া ওলা শুক্রবারে মাতো কান তুলতা। ইগুতি করাইতা কিতা? গাঁওর অবস্থা ভালা নায়। নষ্ট করিলিবো, নষ্ট করিলিবো। এখন তুমরা একটা কিচ্ছু করো। যা তো তুমি দেন গাঁওর মুরব্বি, তুমি দেন কিচ্ছু করো না তে। তুমরাও তো কিচ্ছু করো না বা। তুমরারে তো আমরার ইয়ত এক দায়িত্ব দেওয়া অইছে না নি? তুমরা তো কমিটি এগো আছে। আমরা অইলাম এমনে প্রাথমিক, আর তুমি তাইন তো অইলা মেইন কমিটির, তুমি তাইন মাতো, মাতিলে তো আমরা থাকমু। মাততাম, মাতা তো লাগবো। আর একবার কই মাতিতাম, তিনবার করে দি হরি, নজির ছানিলে বেটা গন্ধ বার অয়। কিতা মাতিতে? আনিস ভাইর গেছে যাইমু বিয়ালে, গত পরশু দিনও পাইছলাম তানে, পাইয়া দুইজনে বাক্কা কত সময় মাতিছি। আলোচনা আইবো, থাকিও তুমরা লগে, কাম করি দিমু। ও, তুমি তাইন যাও, আমরা আছি তো করে, অয়, অয়। অসুবিধা নাই। অয়, ইখানোর এক বিহিত ব্যবস্থা করা লাগবো, নষ্ট করিলিবো তো। খারাপ, গাঁও নষ্ট করিলিবো। ওই তো একটা জিনিস তো। কিতা বা, তো ভাই মিয়া, ও ভাই আও চাই, ও ভাই আও। ই পাপ কান্দো লইয়া ঘুরিতরায় কেনে? পাপ, কানো পাপ, কিতার পাপ, পাপ তো না। পাপ বুঝাই দেয় না নি, আর নাতিন দেখি লগে, টাকু ভাইর। ও, না, যাইতাম তোরা এরে ও ন, তোরা দোকানে দরকার আছে, বুঝছো? তুমিও কিতা, ডাক্তারও তো রই দিছিলা না কিতা? আল্লাহ মালিক, আমার ডাক্তার বয়স অইছে নি, আবার ডাক্তার তো না। আচ্ছা, জিকাও, জিকাও। অয়, অয়, তো ভাই মিয়া, হক কথা কও, ঘুরাইয়া লাভ অইতো নায়। কারণ জানো তো, লেসু মিয়ার আত বউত উপরে দিয়া, ইতা বিয়ালে পাইলে আর তো, আনিস মিয়ারে পাইমু, টাকু ভাইরে পাইমু, দুধর দুধ আর পানির পানি সারা অইযিবো, বুঝছো নি? কিতা অইছে কও? ও ভাই, লেসু রে, এখান কথা ভাই মন দিয়া হুন, বুঝলি? তুই কথা এখান আউট করিস না। ভাইয়ে কিন্তু কাম করা যায় আর কি, তাইন তোরা যা দিছইন দেওয়ার কারণে আমি যাই আর কাজী অফিস। আমরা দুইজনে বিয়া খানটা কুনু তো দিয়ে অইযিতে পারে। তে ভাই মনে হয় লালে লাল অইযিমু। শুনা, বাইরে খোলা কথা খানটা আউট করিস না। এ তো ভাই, ইতা কিতা কছ, এ ভাতিজা? আমি যেতা হুনছি, তুই এতা হুনছত নি? অয়, আমিও তা হুনছি। ইতা কিতা কছ? এ কিতা কছ নাতিন? হে? টাকু ভাইর নাতিন। আর কিতা মাতে আর কিতা কয়? ইতা কিতা মাতো? ভাই রে, লেসু রে, তোর পাপ খানটা দূরে। না, না, ভাই, পাপ ধরা লাগতো না। কস কিতা, ইতা কিতা মাতো কিতা? আর মাতিস না রে বা, বিদেশি মানুষ, বুঝলি, আমরা মেহমান হিসাবে তো আমরার লগে ঘুরতা পারো না, তুই না রে, না রে, না রে, ই চান্স তোরে দেওয়া যাইতো না। চলো, চলো, ব্যাং মাতাইয়া ফুকুর দিয়া লাভ নাই, চলো। চিন্তা কররায় নি, ও আরেক খালে লাগাল পাইছে। এই ও লেসু, ইগুর তো নিয়ত বালা নায়। কিতা মাতইন হকল খান তো হুনতামও পারিয়ার না, বাতাসেও হুনতে দিলায় না, হুনতে দিলায় না। হউ চাও, তিনো শয়তান এখান অইগেছইন। ও ভাতিজা, যাওগি বাড়িত, দেশর আবহাওয়া বালা নায়, ইতা খারাপ, ইতা হিকিলিবায়। যাও বাড়িত যাও, চাচা আইয়া। আচ্ছা, যাও বাড়িত যাও। ওগো, আমার এক মাত হুনো। বাদুরে ছুইয়া ইগুরে ধ্বংস করিলিছে। আর ইতা বাদ দেও। ওবায় চাইও একবার। ইবায় চাইতাম মানে? কিতা বুঝাইতে চাইরায় তুমি? না, না, বুঝাইতাম চাইয়ার যেখান, তুমি শিক্ষিত মানুষ, বুঝিলিছো। আর ইগুর লগ ধরছো, ইগুর কিতা আছে? আমার ধন সম্পদ কুচ্ছুর অভাব নাই, বুঝছো নি? বড় বড় বাগান আছে, ফিশারি আছে, বাড়ির ভিতরে আম আমখানা আছে। তুমি যে স্তরে বড় অইছো, অউ স্তরে তুমি আমার ইনো রইতে পারবায়, কুনু সমস্যা অইতো নায়। তুমি আবো বুঝো। এই, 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 খবরদার লেসু, তোরে আমি সতর্ক করি দিলাম, তুই কিন্তু আমরার ব্যাপারে মুটে নাক গলাইবে না। আমরা যে সৎ উদ্দেশ্যে বার অইছি, আমরারে তুই বাধা দিস না, বুঝছত না নি? বুঝিয়ার তোর গাত জ্বলে, তোর ধন সম্পত্তি ইতা তুই নিজে নিজরে বড় মনে করলে ই বড় মনে অয় না। লোকে বড় কইতে লাগবো হালা, এর বাদে তুমি আইয়া বিয়া করতায়। যেখান কইছো ভাইয়ে বুঝ পাইছি, যাও হটো আগে, হট ছাড়ো। এ তো ভাই, কিতা মাতস? আমার ধন সম্পদ লইয়া নাক গলাইস না, কইলাম, চিনস তো আমারে। ধরিয়া মারমু না নি আছাড়া দুই তিন ডেং দিলাইবে অনো। কিতা মাতস? তুই বেটা বিয়ানি বেলা লামস, বন্ধু আর সাইঞ্জা বেলা। ইগুরে সময় দিবে কোন সময়? টাইম আছে নি তোর? অইছে, অইছে, দুয়োজনে দরবার বাদ দেও। আমার তো দুয়োজনরেউ ভালা লাগছে। এক কাজ করো অখন, চলো একজন বিচারির কাছে যাই, তাইন যার কথা কইবা, তা আমি তানরেউ বিয়া করমু। নাতিনে ইতা কিতা আরম্ভ করছে? ও আগে কইলো এগুরে বিয়া করতো, অখন আরেগুরে কয়, দুই বেটারে একলগে বিয়া করিলিতো নি, কিতা আরম্ভ করছে, আমারে কিতা দেখাইতো লাগছে, তাই আমারে দুনিয়া দেখার নি, দুনিয়া কুন বেইজ্জতি নি আমার লগে হাসিল করের। ও লেসু, ও যে ভাই বেজাগাত আঙ্গুলটা হারাইলে কোন জিনিসটা বালা করলে নি, অখন দিলে নি বারোটা বাজাইয়া আমার। বারোটা নায়, বারোটা নায়, সঠিক জাগাত আইছো। তুমার চেহারা ভাই চাও, বেটিয়ে সঠিক মাত মাতিছে, বিচারির গেছে যাই। দেখি চাই, আনিস মিয়ায় আমার কথা কইবা। বিচারি গেছে নি যাই, গিয়া করতা, অয়। কিতা করে, কলে কলে এখন বিদায় করতা। ও ভাই লামো, ও ভাই লামো, আনিস মিয়ার বাড়ি এটাই তো, ও ভাই লামো। ও ভাই লামো। বিচারি গেছে গেলে। এই গুনগুন করিস না, গুনগুন করিস না। এই তুই গুনগুন করিস না। গুনগুন করিস না। পয়লা আমি আইছি বুঝি, বেটি বুঝাইয়া। অয়, বুঝাইয়া আনছত নি না, তবিব করছত। কিতা এটা কিচ্ছু করছত। ও, জিকাই দিয়া। সব সময় এটা বদনাম গাছ। আও। যাই, হানো যাই, আনিসর বাড়ি যাই, না কিতা? দেখা পাগল অই গেছে, আখতা দৌড় দিছে। করুণারে কদু বিচার বের ভাঙ্গিলাই। কিতা? তোর রে বেটি, আমি সহ্য করতে পারি না, বুঝছস নি? সহ্য আমার টোটাল বান্ধ ভাঙ্গিয়া, বুঝছস নি? ফসি গেছে, তাগা ফসি গেছে। কত মারতাম বেতর খাল, ইতা কিতা? এ মুরগাইলাম না কালকে বিয়ানে, আবার মুরগাইতাম নি? গানে বদলে তার অসুবিধা অই যায়। ও দেখা সুন্দর দেখিয়া, টেকা আওলাদ করিয়া। মারি মারি হিঙ্গা ভাঙছে। কোনো মাত নাই। মাতিবা, তাইন মাতিবা। দেখা সুন্দর দেখিয়া, টেকা আওলাদ করিয়া, 6500 দিয়া আনছি কিনিয়া। ও খানো বা, ও আনিস ভাই, ও নবইয়া তুমি গান গাইতরায় নি, আমার 12টা বাজি আছে, 12টা বাজি আছে আমার। ও দেখো। ভাই গো বা, তুমারে পাইছি রে বা, ওই। আইও, আইও, হরাই। বুঝছি, বুঝছি, সবতাও বুঝছি, কিন্তু গান এক গাল ধরলায়, এগু বাদে এগু আচমকা বিচারে নি আমি। খালি মাততে মাততে শেষ, ঘরর বিচারে শেষ করে বেটি সামালতে পারিয়ার না। তুমি বেড়া লাগাইছো, তুমি বেড়া লাগাইছো। সেদিন গত পরু দিন তুমি অনো কইলা নায়, তোর বেটির তুতা এখান অত আনলাম, বা বাড়িত গিয়া তুতা করিয়া বেটি ছাড়িচ্ছি, বেটি ছাড়িচ্ছি। ও বেটিরে বাইলিছি, ও বেটিরে বাইলিছি, সোনা ভাই। ও তুমি মাতো, মাতো। হাছা নি, তোর বেটি ছাড়িছে, তের লাগি তুই ওগু পিছে ধরছত না নি? তুই না আমারও 12টা বাজাইতে লাগছত। আনিস ভাই, ওখানে দেখি দে, ওর বা কিতা সমস্যাটা। এই কুদি পিঁপড়ার বাচ্চাইন, থামো, থামো। আমারে কিতা ব্যাপারটা বুঝাইয়া কও, দুইজন লাগাইলা দুমা মাইর। আর ই বেটি, ই বেটি ঠাকুভাইর নাতিন। মাশাআল্লাহ, সুন্দর, সুন্দর, চেহারা সুন্দর, চেহারা সুন্দর, ডাক্তার বুঝিন তাই বেটি। কিতা ব্যাপার কও চাই, বুঝাইয়া কও, আমি বুঝতে লাগবো। আনিস ভাইরে কইয়ার। ও এত বেড়ার মাঝে পড়ি গেছে কি, আমার লেসু ভাইয়ে আমার মাঝে দিয়া একটা আঙ্গুল হারাই দিছিল, বুঝছো না নি? তাইন আমারে বিছনা থাকি তুলিয়া আনছইন, আমারে বিয়ার প্রস্তাব দিছইন, কাজী অফিসো রওয়ানা অই গেছি। অত আর এত পুরা ঠিকঠাক, কুনু সমস্যা নাই। সমস্যা অইছে যে সময় লেসু দা ওর সামনে ভাইয়া, এখন তাই যেমনে হুনছে আমি বিয়া করি লইতাম। পাগল অইয়া তাইন লগে আইতা, লগে যাইতা, এখানো বিয়া পড়ালে তাইন দেখতা, তাইন বিয়া করতা, আমারে আর বাগুনিতে দিতা না, যে মাইর লাগাইছো। এ তো ভাই, উনাইস না, উনাইস না, উনাস কি? বেটিন্তর লাখান কান্দস কি? এক বেটায় তিন চাইর বিয়া করতে পারে। বেটিন্তে জামাই দুগুলিতে হুনছত নি? তোরে তাই পছন্দ করে না, মূলো কইছে তো। বেবুলো তোর লগ ধরিলিছি। কত ভাইয়া, আমারে ভাইয়া সাহারা পাইছে। এখন বিচারির গেছে আইছি। আনিস ভাইয়ে কিতা কইন অখান হুন। আন্দাজি মাতিস না, মাতিয়া লাভ অইতো না। কিতা গো? খাটে নি কইয়ার তারা, কারে খাটে অখন কও। ভালা করে বুঝিয়া কইও। আমার তো দুনোজনরেই ভালা লাগছে। অখন আপনে কইন, কারে বিয়া করলে ভালা অইবো? এবলা, বিয়া তো আমারে করলে ভালা অইবো। দুনিয়ার মাঝে আমার তাই ভালা জামাই আর কানো পাইতায়। হ্যাঁ? কিতা কইরা? কিচ্ছু কইরা না কিতা? না, কিচ্ছু কইয়ার না, কইয়ার ই দুইওগুরে মানে কিলা কারে কইতাম, ইগুরে তো এবার তোর হুরুতা মুরুতা আছইন, বেটি আছইন, আগে এক বেটি করলে গেলগি বিয়া, করিয়া গেলগি। এর বাদে আরোগু আছে হুরুতা তিন চাইরগু। তুই আরোগু বেটির লগ ধরিলে, তোর কিতা বিবেক বুদ্ধি নাই নি বে? তোরা মানুষ নায় নি? আর তোর বেটা, বেটি তো দুগুরে লাগি। তিন নম্বরগু আনলে, এগুলি আর সমস্যা হলো, তুই আরবার বিয়া করতে, তোর হুরুতা মুরুতা মান সম্মানর ব্যাপার নাই নি বে? তোমরা কিতা বে? তোরা মরি যাও না, কলা গাছো ফাঁস লাগিয়া মরি যাও, আর না ওটা ফাটা কলস গলাত বান্ধিয়া পানিত পড়িয়া মরি যাও। তোরা মান সম্মান নাই, তোমরা কিতা? মাতো না কি কিচ্ছু? বড়ি বারর না নি? আর কিলা কইতাম? কিতা মাতিতাম আর কিতা কইতাম? মাত তো হকলতা আপনে হুনিলাইছইন, জানিলাইছইন, বুঝলে। এখন তাইনরে জিকাই দেখো, তাইন যদি বিয়া করইন না, তে আমরা ইনো সময় নষ্ট না করি বাড়ি যাওয়াটাই ভালা অয়, মান সম্মানর ব্যাপার। বুঝিলিছি, বুঝিলিছি, বেড়ে ধান খাইলিছে। বেড়ে ধান খাইলিছে, ইনো কিতা মাতিতাম? আইছলাম বালার লাগিয়া, বেটা, 36 বছর আগে আমার কিতা অইছিল, হিকানো লাগি নায় তো। আইজ যেটা ঘটনা ঘটছে, ওটা কও, আমি যে বের দিছিলাম, বেরে ধান খাইলিছে, বেরে ধান খাইলিছে। দুয়োগে মাইর করি লাভ নাই, দুয়োগু বেকার, বেকার অই গেছে দুয়োগু। কেনে বা? বুঝছস না নি আবু? ওটা মাতলে কামাইবো নি? হায় রে হায় রে, বুঝছত না নি? থামো, থামো। ওগো, ইতা বাদ দেও। তুমার আমারে কাটে নি ওখান কও। ও বুঝছত নি? ওখান আমি বুঝাইতাম চাইয়ার যে বেরে ধান খাইলিছে। এ রে, তুমি না আমারে তো আশা দিয়া আনলা। হে? চিন্তা করতরায় নি? হে? শেষ পর্যন্ত আনিসও ওটাত জড়িত অই গেছে নি? হারাম অকল, চিন্তা করতরায় নি? হে? আজি ইগে কিতা করতো, ই মাইলে নেউরিয়ে কিতা করতো, কিতা আরম্ভ করছে কও? আমার তো আপনারেও ভালা লাগি গেছে। অখন আমার যখন তিনোজনরে ভালা লাগি গেছে, তে এক কাজ করি, একটা পরীক্ষা নেই আমি। এর মধ্যে যে পাস করবায়, এরে আমি বিয়া করমু। ও হুনো, ও হুনো, আনিসরে বুলে তার পছন্দ অই গেছে, যে কিতা আরম্ভ করছে, আমারে দুনিয়ায় দেখার নি, অগরর পিছু আর হগরর গজ, ঘুরতে ঘুরতে সারা দিন শেষ অইয়া আসছে, কিতা যে আরম্ভ করছে, গুছা উঠে যাইতাম না কিতা ইতার সামনে। এ, মারিলাইছে, মারিলাইছে, আমার পড়াশোনা নাই, আমি থ্রিত 16 বার পরীক্ষা দিছি, থ্রিত পাস করতে পারছি না। আমি পরীক্ষা এমনেও ডরাই, পরীক্ষা সরীক্ষা না বা, অন্য কুনতা দে, অন্য কুনতা দে, মাইর লাগাই দে, মাইর করতে পারমু, লইয়া পড়ি যিমু, তো বাইরে লইয়া বন্ধ করি যিমু, কুনু অসুবিধা নাই। আচ্ছা, অত ডরাইবার কিচ্ছু নাই, এমন কিছু পরীক্ষা লইতাম না, আমি একটা শক্তি পরীক্ষা লইমু, ও টিল্লাত চলো। শক্তি নি? শক্তি মাশাআল্লাহ আছে, শরীলো শক্তি আছে। এই বেটি মাতিস না। মাইর নি, মাইর নি? বাপর বাড়ি যা, গাইড করে লিয়া, হুরুতা লইয়া যা, বেটি পাল্টাই দিছি মনে করিস। ও মাইর করিয়া কুস্তি করিয়া লইয়া আইবো, বুঝছস নি? আচ্ছা, চলো। যা। তুমি বুঝতায় নায় তো, তুমি বুঝতায় নায়। তুমি নিরোগা, তুমারে পয়লা পূজাটাত মারিলিমু। ও ভাই, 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 ভাই। আও। বে কই যায়? এ, শক্তিমতী রে, পাস আল্লাহ, কুনু মতে আবার। ইতারে আবার কিতা পরীক্ষাত ফালাইলো? খালি জিল্লাত লইয়া যার গি কিতা পরীক্ষাত? চিন্তা করতরায় নি, আনিস ওগু লগে যার। কিতা করবায়? যাওয়া তো লাগবো, যাওয়া লাগবো। না গেলে আবার বকাবকি করবো বাদে। যাই। আরে ভাই, আনিস ভাই। আনিস ভাই, আমি স্বপ্নে ভাবছিলাম না রে ভাই। তুই নি মাঝখানো হামাইয়া দে, ইতা করবে। হ্যাঁ। আমার বাড়ির কত একটা গাছ আছে। আচ্ছা। ও গাছো যে যত উঁচা উঠতে পারবে, আমি তারে দিয়া দিমু। আমি পারমু, আমি পারমু। উল্টাইলি ভাই, উল্টাইলি ভাই, গাছো উঠিয়া। দেখবা কিতা উঠে আনি। আস্তা জীবন গুয়া পারছি। শেষ নি তুমরার মাত? তুমরার মাত শেষ নি? আচ্ছা, আও। তুমরা তো বান্দরর গুষ্টি, আমি বান্দরর গুষ্টি নায়। গাছো আমি উঠতাম পারি, অইলে অত কাউ কাউ করতাম নায়। দাঁড়াও, দাঁড়াও, ও গাছটা। ও নে। চলো, উঠো। হঠাৎ নি? উঠ, যে তুই উঠ। যত উপরে উঠতে পারবে, তুই উঠ আগে। ও যাও, ও যাও। এখন কিতা করতো? তারে গাছো উঠাইতো নি? ও যে বুড়া বুড়া বেটাইন, হাবুগুলিরে গাছো তুলতো। আল্লাহ, আল্লাহ, ফরমাদর মাঝে ফালাইছইন, ইনতা কিছু দিয়ে কতগু ফড়ইন চিত করিয়া পড়লে চিন্তা করতায় নি, আমারে কত বড় বিপদি বানাইবো। কিতা যে আরম্ভ করছে, কিতা যে করতো। আম গাছ এমনি দুষি, রাইত অইয়ালে কি গিয়ে ইটা অইলো। ও গাছোটার যে যত উঁচা তুলতে পারবায়, আমি তারে বিয়া করমু। কিতা কইলায়? গাছো উঠা লাগবো নি? ও কিতা কইলে? আমার তো বারোটা বাজাই দিছে, আমার তো আবার হাতে বারো বাপে। ও আনিস ভাই, তুই এখান কাম কর, হকলতা দুশমনি করছে, বাইরে তোর সাহায্য কর, আমি উপরে উঠি যাই, বাদে তুই না উঠবে। আনিস ভাই, আমার তো বাতর সমস্যা রে বাবাই, তারে সাথ দিলে আমারও সাথ দেওয়া লাগবো। দেখা যায় তার শরীরে এক বোম্বা মুখা, অত হাগারো উঠবায় গিয়া কিলা? এ, তুমরা যেন ঠেলা দেওয়া লাগে, তে আমি কিতা লাগি আইলাম? সারা যেন ঠেলাইয়া তুলা লাগে, ইনো কম্পিটিশন বে, ইনো কম্পিটিশন। আচ্ছা, যাই হোক, গাঁওর মানুষ হিসাবে দুর্বল আর বাতুয়া, আমি তুরা তুরা ঠেলা দিলাইমু, যাও, অসুবিধা নাই, দিলাইমু। আচ্ছা, এরে হুনো, তুমি তাইন ঠেলা দিয়া উঠাও আর যেছাতা করো, ইতা আমি দেখিয়া লাভ নাই। আমি যে উচাত উঠবায়, বেশি উচাত উঠবায়, আমি তারে বিয়া করমু। অখন দেখো, তুমরা লেকচার বাদ দিয়া আগে উঠো। উঠ, উঠ, যা, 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 উঠি যা। দোয়া করিস আমার লাগি। যা, যা, যা। দোয়া করিস। দোয়া করিস। দোয়া করিস। আমি তো কোনোদিন আর মানছি না রে। কয়দিন ঠেলা দিবি? দিমু, দিমু, যা, যা। আল্লাহ, আল্লাহ। উঠিস না। যা, যা। উঠিস না। ওই, ওই, ওই। অত, অত উঠছো, যা, যা। সাহস আছে, যা, যা। এই, হিটা উঠ, উঠ, বেটা, উঠ। ওই, আর উঠা লাগবো নি রে? আর উঠা লাগবো নি? আনিস ভাই, ও, তো ভাই, আমি আরো উপরে উঠি রে, আরো উপরে উঠি, নাইলে তো তুমরা আমারে ইয়ে করি দিবা। হ্যাঁ, আল্লাহ। ও আনিস ভাই, আমারে তুই সাহায্য কর। যাগি, যাগি, তুই কম্পিটিশন তো আউট, যা, যাগি। না রে, বার চেষ্টা কর দেখি লাগে। যা, যা। বিয়া করলি, তুই উঠতে পারত না, যা, যা। আমার একটা খেয়াল রাখিস রে ভাই, বুঝছিস, দুশমনি এত করিস না ভাই, যা, যা, করতে না, যা। হায় রে, হায় রে বিয়া। আয়, উঠ, উঠ, ভাই, উঠ, আছি, আয়। যা, ধরছি, যা। আয়। ভাই আছে, উঠ। ভাঙ্গিলিস, উঠ। ভাঙ্গিলিস রে, মই যে ভাঙ্গি, ইগু হালকা অইলে তো ওজন হবার, মই ভাঙ্গিলিস। ইয়াল্লা রে। এরে, এরে, সুবাই রে কইয়া না নি। তুই তোরা একটা যা মার দে ভাই, আমি উঠি উঠা লাগবো। আচ্ছা, নাই। না, কম্পিটিশন বুঝাস মানে। কম্পিটিশন মাত নাই, খালি উঠে দি উঠো। ভাই, খালি উঠে দি উঠো। শেপ দেস না, আমি তোরা উপরে দুকান উঠি এখানে। উঠে দি উঠো। হাও, আনিস ভাই, উঠেন নি। আনিস ভাই, উঠেন নি। আরে, হিকু না উঠে তো আরো বালা, আমরা বিয়া করে নিমু। ওই, ওই, তুই আমার তলে আসত, আমি তো উপরে। আমি উঠলাম পারি না, খেজা বার দে ভাই, খেজা বার। হায় রে, হায় রে, দুশমনি খান করলে রে বেটা, ই দুশমনি খান করলে। তোরে ঠেলাইয়া তুললাম না তোমরা, আর মইজিল ভাঙ্গিলাম, আমি উঠতাম কিলা, হ্যাঁ? এমন এক পরীক্ষা দিলায় রে গো তুমি, বুঝছো নি? মানষে কত জাত পরীক্ষা দেইন। ফরহাদ যাইলো, ফাল কাটিয়া গেল গি, আর আমারে দিলা গাছো উঠার, এমন এক পরীক্ষা দিলায়, বুঝছো না? জিন্দেগি নষ্ট। গাছো উঠাত আমি বালা আছলাম, বর্তমানে আমার পাওয়ে কাঁপে, আল্লাহ। কুন জমানাত রে গো উঠছি, আমার পাওয়ে কাঁপের রে গো, কুনু লাইন দেও রে গো, উঠতাম না। তুমি যদি প্রতিযোগিতাত অংশগ্রহণ করতে চাও, ফটাফট উঠো। ওই দেখো, তারা কই উঠে হারছে। উঠতাম তো। তাড়াতাড়ি উঠো, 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 ঠেলাও না, ঠেলা লাগবো নি। ঠেলা লাগতো না, ঠেলা লাগতো না, ঠেলা লাগতো না। বেগানা বেটে ঠেলাইলে সমস্যা, হে আল্লাহ রে, এতে আমার কাঁপের গো। দেখিও গো। ও ভাই গো, ভাই। না বে, আও হারি। তো ভাই। ও গো, আমি দিয়া, আমি আর পারছি না গো। আমার পরে দিমু। এ তো হারি দিবাই। না, না, উঠি, উঠি, ইয়া, ইটা হবে লাগে। ইয়াল্লা রে, কেমন জাগা গেছো বে তুমরা? ও, আছি, আছি, উরে আছি, উরে আছি। আর উরে আছি, পারছি না, ভাই, পারছি না, আমরা উরে আছি, তুই যাইস না। এ, হারছে রে, হারছে, ভালাই হারছে, আমার তো একেবারে ও বেটাইন। ইস, ওই বেটি কিতা বেড়া লাগাইলে, এমন টাটা বালাইলে। আমার কাঞ্চি মারিছিল, আমি উঠতাম পারি না। দেখো, তোমরা কাঞ্চি মারি দিলে, ফড়বো, ফড়বো। আলা, তাইলে আলা, এখন লাগি না, আমার কম্পিটিশন। আমার তো একটা আমার বিয়া করা লাগবে, বেটি কো দেই লইছি। লেসু ভাই, উঠো, উপরে উঠো, আমিও তো সব পাই না। ওই উঠিয়া। তারা ফড়া ভাই, গালিলি মাত, হরন তাই। কিতা গো, আর উঠা লাগবো নি? বহুত জাগা উপরে উঠি গেছি গিয়া, সীমা বাড়া অই গেছে গিয়া। তুমি এখন কিতা কইতায়? আর উঠতায় নি? অউ চাও, আনিস ভাই আমার মাথার উপরে গিয়া আছে। আমি ওই আর বাদ দিলাই। ওগো, আর উপরে দি উঠা লাগবো নি, আর জাগা নাই, শেষ। আসমানো লাগি যাবে। হায় রে হায়। আর নাই, এখন, হায় রে হায়, বানিয়া মরইন জানিয়া, আর আরি ফরি হুনিয়া। হায় যা। লামতাম যে কিলা আমি এখন। এই কুদিবলার বাচ্চা, লামো, লামো, তুমরা ফেল, ফেল, তুমরা তো ফার্স্ট ডাবল উপরে উঠি গেছো, আর জাগা নাই, লামো, লামো, লামো। ও অখন ঠিক আছে, ও অখন অনো থাকো। বিয়া করার শখ নি, বিয়া করার শখ অখন বালা করি মিটবো। বুড়া লুচ্চা অকল। ও অখন মই সরাই দিতাম। এই, এই, ইটা কিতা? ইটা কিতা আরম্ভ করছো? হে? ইটা কিতা আরম্ভ করছো? ওই দেখো উপরে, দেখছো নি অখন? ইয়া আল্লাহ। সারাদিন থাকি তো তুমি আমার পিছে পিছে ঘুরতায়, আমিও দেখিয়ার। দেখো। এই, এই, ইটা কিতা আরম্ভ করছো কসাই? হে? ও উষা আনিছি কুই সিক্কির উপরে কিতা করে? ও তো উষার মাঝে উঠছে কিলা? আরে শুনো না, বুড়া বেটাইন্তর বিয়ার শখ আমি মিটাইয়ার। ইটা কিতা কয়? বিয়ার শখ মিটাইছি? ইনতা কি যদি এখন বিষ লাগাইয়া পড়ে, নু যে বুড়া বুড়া মানুষ, ও তার হায় হালত রইব নি? কিচ্ছু অইতো না, কিচ্ছু অইতো না। বিয়ার যখন শখ মনো রইছে, তে পড়লে কিচ্ছু অইতো না। এ, টাকু ভাই না তুমি এখন। ও টাকু ভাই, টাকু ভাই। ইটা কিতা অবস্থা দেখরায় নি? আমার এমনেও আতো কাঁপে। বেটিকে দেয়া দিয়া আইছি রে বা, তুমার নাতিনে বিয়া করতো কইছে, এখন আনি গাছর আগাত তুলছি, এখন না লামতে পারিয়ার না উপরে যাইতে পারিয়ার। এখন খালি চউখে কবর দেখিয়ার আর কুন্তা দেখিয়ার না। মনো করো কবরর ফারো এক পাও আর ভিতরে এক পাও, ওলা কন্ডিশনো গেছি গি রে বা, লামাও আমারে। দাদা, তুমি একটু উবাও, খালি তুমি দেখতে থাকো, খালি কিতা অয়। আমার মোবাইলটা ধরো। মোবাইলটা ধরো। কিতা অয়? দাঁড়াও না তুমি, চুপ করি দাঁড়াও, দেখো খালি। এই। একটু ধরো, ধরো। এ? কানো ধরতাম? ওটা ওখানে রাখি। আল্লাহ, জলদি হয়। ওই কান ধরে, কিতা লম্বা আছে। ওটা রাখো, রাখো। আর তুমি, আমারে মারি আছে। ও চিন্তা কর। তুমি এই। সাইড দাও, আমি কান সাইড রাখি। ও, ও, ইটা লম্বা কিতা আছে, মইও রাইলেতে। হ্যাঁ? এই। এটাও তো দেখতায়, চলো তুমি। কানো চলতাম? চলো, বাড়ি চলো। ও, কিতা কয়? থাকো, তারা বিয়ার শখ মিটবো তুমি। আও, চলো, চলো, বাড়ি চলো। ইটা কিতা কয়? ইটা কিতা কয়? ও টাকু ভাই, টাকু ভাই, মই হরাইলিছে রে বা, তুমার নাতিনে আর বড় বিপদো আছি, আমি বিয়ানি অলা মাইরেও কইছি না। না কইয়া আইছি মাইরে। ও আনিস ভাই, ও রে, আমরা তিনোজনরে বাঁচাও না নি রে ভাই। ওরে বা, আমার বিছনা থাকি তুলিয়া আনছিল, আমি তো আমার কুল খাওয়া দেওয়াতে আসলাম বিছনা থাকি, আমার বিয়া করতো কইয়া কত বড় লোভ দেখাইছে, এখন তুলছে গাছর আগাত, আমি তো লামতাম পারিয়ার না। ও টাকু ভাই, টাকু ভাই, যাইও না রে বা। ও টাকু ভাই, যাইও না রে বা, সোনা ভাই, যাইও না। আমরা রে বা গাছো তুলিয়া মই হরাইছি রে বা, লামমু কিলা? আমি না পচি দিব, লামতে পারতাম না, যে বড় গাছর গুড়ি। ও টাকু ভাই, এ রে, সোনা ভাই, যাইও না রে বা, সোনা ভাই, আরে ভাই। পানিতে কান্দে, পানি রে খাউরি। ও টাকু ভাই, গাছো কান্দিতরায় উত, ওরে বুড়া বুড়া বেটাইন্তে বইয়া কান্দিতরা, ছাড়িয়া বেটির উহুর। ও টাকু ভাই, টাকু ভাই, বাঁচাও রে বাবাই, বাঁচাও, মই কান্দেও নাইলে ও বানা গাছ ভাই, লামতাম পারমু নি রে। চলো। ভালো করে দিবি। না, বড় হইতাম না, বড় হইতাম না। দাঁড়াও, আমি চেয়ার টানি। আই গো ভাই, চিন্তা করে নাই রে। ও ভাই, ও ভাই, ওখান রাখবো। ও ভাই, উঠাই। এই, এই, কসাই। ও যে সারাটা দিন আমার নষ্ট করিলে, তুই কিতা কিতা বুঝাইতে চাইতি, দুনিয়া কিতা আর কিতা বুঝলাম আমি ক চাই। ও যে বুড়া বুড়া বেটাইনগুন তারে গাছো যে লটকাইয়া থুইয়া আইলে, যে গাছো তুলিয়া মই হরাইলে, ইগুন এখন লান্তা কিলাখান, অন্তা এখন গু ফড়িয়া যদি কুনু ফইল অয়, আর আমারে কুনু ফইলে যদি পায়, বাকি বাদে আর কইলাম না। আচ্ছা দাদা, অখন দেখছো নি, আমি বাড়িত আওয়ার পরে আমার পিছে মানুষে কত কিচ্ছু কইছে, হ্যাঁ, আর আজকে আমি জাস্ট একটু বাইরে গিয়া একজনরে খালি একটু বাউকি দিছলাম, মাই, পাড়ার সব বুড়া বেটাইন আমার পিছে পড়ি গেছে, এমনকি আমার বিয়া করার লাগি গাছর আগাত পর্যন্ত উঠি গেছে। ও, ইটা বুঝবাইলাম, আমি তো দেখিয়া সারাদিন তাই তোর লগে আছি, অইলে বিয়া আবার তো অখান বুঝবাইলাম না, তোর নাম দুনিয়া কইলে কিতার লাগি? অখনো বুঝছো না আমি কেনে দুনিয়া কইছি আমার? না, বুঝবাইছি না। মনে করো আমি দুনিয়া। ও, দুনিয়া। আমি দুনিয়ার পিছে ঘুরিয়া তারা বউ বাচ্চা, ধন সম্পত্তি সব হারাইয়া কিতা অইলো শেষ পর্যন্ত গাছর আগাত। আর আমি দুনিয়া জেগাত রইলাম। ও, আচ্ছা। ও, আমি বুঝবাইছি। ও, বুঝবাইছি। তোর মাথাত বুদ্ধি আছে। লেখাপড়া করানি কামো লাগছে। একেবারে হাছা কইছস তুই। হাছা তুই ইতা মাথাত তো আমার হামাইছে না একদিনও। মানে দুনিয়ার পিছে ঘুরিয়া সারা জিন্দেগি খুয়াইলাইন, বাড়ি ঘর, বউ বাচ্চা, সয় সম্পত্তি, হকলতা খুয়াইলাইন। খুয়াইয়া শেষ পর্যন্ত কিতা অয়? দুনিয়া তো দুনিয়ার জাগাত রয়, তারারে টুকাইয়া মিলে না। ও কথাটাও তোমারে বুঝাইতে চাইছি, কিছু মানুষের অন্তরে একটা আর মুখে একটা। ও বুঝবাইলাম, ও বুঝবাইলাম, মাত তো ফালাইবার নায়, হে, মাত ফালাইবার নায়, চিন্তা করতরায় নি। মানে দুনিয়ার পিছনে ঘুরিয়া ঘুরিয়া হকলতা খুয়াইলাইন, কিন্তু দুনিয়ায় তো ঠিকউ দুনিয়ার জাগাত থাকে, আর ঘুরি ফিরি মানু মিলে না।